আসসালামু আলাইকুম দাদা। তো, কইছেন কিতা খবর সবর? ওলা কইলো? খবর কইলা এগু লাগে রে বউ। কইলা এগু লাগে। হ্যাঁ? কইনা লাগেন? আর এখন, ও ভাই, আও। এখন, ওরে মাতিলা তুমি? সায়েন্টিস্টর লগে। তো কিতা বুঝবাইলায়? মানুষ তো ভালা। মানুষ ভালা না? তো আমার দাদা তোরা আগে ভিডিও কলো আমার একজন কোম্পানির ডাইরেক্টর একজন মানুষর লগে ভিডিও কলো মাতিছইন। তাইন খুব ইচ্ছা তান দাদারে দেখতা। ওই হিসাবে এখন দাদারে কইলাম যে, দাদা পাইছি যে ভিডিও কল করি। ফজরর নামাজ পড়িয়া দুইজনে মোটামুটি নামাজ নামাজ পড়িয়া চা চু খাইয়া আমরা এখন তোরা ট্রেডিশনাল খানি খাইলাম। নাম কিতা? গুয়া নান? তোমার নু গুয়া দাড়িয়ে মুড়িয়ে লাগাইলে যাবো। লাগিছে? না, ফালাই দিছি, ফালাই দিছি, ফালাই দিছি। তোমার নু মানষে, লন্ডনর মানষে নু খালি কইন তুমি যাইবার লাগি, নু ভাই আও। লন্ডন, সিলেটর মানুষ, বুঝছো নি? হ্যাঁ? সিলেটর মানষে তোমার আবো খুঁজাইন। কইন তোমার দাদা ভালা আছইন নি? এখন আমি তারারে এখন কিতা কইতাম? এখন তারা তোমার লগে মাততে পারতা না। দেখতা আইছলা, খুব ইচ্ছা। তারারে কও না, আমরা ইন্ডিয়ার দাওয়াত আও, তারারে কও না। ইন্ডিয়া তো আইবা। ও ভাই, সবাই দিছে, যাকো। ওগু ভাই, ওগু কও। ইন্ডিয়ার সব আইতা কও। সবরে দাওয়াত দেও। হ্যাঁ? সব আছইন নি? ওই আছইন তো, কও না। আইন না আপনারা ইন্ডিয়াত। ওই, দাওয়াত সারা রইল। আপনারা দাওয়াত রইল। আর আমরাও আইমু সিলেট, নেন? আমরাও সিলেট যাইমু। যাইমু। নেন, নেন। কোনোদিন গেছিলেন বাংলাদেশ? আগে আমি গেছিলাম। আগে কেমন আগে? ও আগে, হুরু থাকতে। হুরু থাকতে। আজ থেকে 70-80 বছর আগে, নেন? কে? দেশর পরিস্থিতি বেশ ভালা অইলো না, না, বাপ ভালা না। কিনো ভালা নাই। কেন ভালা নাই? বাংলাদেশর এখন অবস্থা খারাপ নি? খুব খারাপ। খুব খারাপ। ওই দাদা, আমরা গাঁওর বুয়াই না, দাদা, গিলা মুস্কি হাসি দিতে, সারাই বুঝইন আমার দাদা নাতির কিলা কিলা চলে আর। হ্যাঁ। এখন সওয়াল বলে সারায় কইন কিতা জানেন? দাদারে বলে এখন বলে গাঁওর মানষে কইন বলে আব্দুল্লাহ দাদারে বলে ভিডিও তুটাইয়া বলে পয়সা কামার। হ্যাঁ। বুঝছেন? হ্যাঁ। এখন দাদা বলে খুব গুসা আমার উপরে। এখন আমি বলে তানারে ভিডিও তুটাইয়া বলে পয়সা কামাই, এখন তানারে আমি পয়সা দেই না কিতার লাগি? এখন দাদা কও চাই। কও। ও। আমার তো পয়সা দেইন না। পয়সা দেইন না, না? বুড়ি কিতা অইছে? বুড়ি তো গেলা গিয়া। হ্যাঁ। বুড়ি তো মারা গিয়া। এখন কিতা খবর সবর? তো সবরে কও, আসসালামু আলাইকুম। যাই গিয়া রাখি দেই। হ্যাঁ, আসসালামু আলাইকুম। চলো, ঠিক আছে, আমরা যাই গিয়া।